ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ช่วงนี้ก็มาปะกั๋นในรอบสองของวันอาทิตย์ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระธรรมกำบ่าเก่า ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชน ด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง ตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันอาทิตย์ ทุกวันอาทิตย์ ช่วงบ่ายก็บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง แล้วก็วันเสาร์ วันเสาร์นี่ 4 โมงเถิง 6 โมงแมลง แล้วก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หื้อเวลาเมื่อคืน ทุกคืนของวันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม ปี้น้องต้านผู้ฟัง ก็มาปบปะกั๋นตางสถานีวิทยุแห่งนี้ ช่วงนี้ก็จะนำเอาสาระสะปะร้อยอันปันเรื่อง จากประสบก๋ารณ์ จากก๋านตี้ได้ยินได้ฟัง ตี้ได้เฮียนฮู้ มาอู้หื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น วันนี้ก็จะนำเอากำอู้ของคนสมัยก่อน ปี้น้องต้านผู้ฟัง กำอู้ของคนสมัยก่อน ตี้เปิ้นแต่งแต้มเขียนไว้ สมัยก่อนเนี่ย ผู้หลักผู้ใหญ่มักจะสอนลูกๆ หลานๆ บ่ว่าป้อจายแม่ญิงจะต้องฮักษามารยาท เป๋นต้นว่า นึ่ง ไฟในอย่านำออก สอง ไฟนอกอย่านำเข้า สาม จงหื้อปั๋นสิ่งของแก่คนตี้ควรหื้อ สี่ บ่ควรหื้อปั๋นสิ่งของตี้บ่ควรดีหื้อ แล้วก็ข้อตี้ห้า ควรนั่งหื้อเป๋นสุข ข้อตี้หก ควรนอนหื้อเป๋นสุข ข้อตี้เจ็ด ควรกิ๋นหื้อเป๋นสุข ข้อตี้แปด ควรนอบน้อมต่อเตวดาในบ้าน ควรนอบน้อมต่อเตวดาในบ้านก็คือป้อกับแม่ ปี้น้องต้านผู้ฟัง ป้อแม่นี่เป๋นตึงเตวดา เป๋นตึงพระพรหมของลูก เป๋นตึงตู้ ATM เป๋นตึงธนาคาร หื้อกับลูกๆ เพราะว่าลูกเป๋นแก้วแก่นต๋าของป้อของแม่ ป้อกับแม่นี่เป๋นผู้ตี้มีพระคุณกับลูก สุดตี้จะประมาณได้ โบราณอาจ๋ารย์ต้านผู้ฮู้ เปิ้นได้แต่งแต้มเป๋นค่าวเป๋นเครือไว้ว่า เอาท้องฟ้าเนี่ย เอามาปูแตนกระดาษนะ แล้วก็มาเขียน บุญคุณของป้อแม่ เขียนพระคุณของป้อของแม่ ขนาดว่าเอาน้ำตึงมหาสมุทรน่ะ มาเป๋นน้ำหมึกเขียน ยังเขียนบ่เสี้ยงเลย ปี้น้องต้านผู้ฟัง ป้อแม่คือเตวดาในบ้าน ในตางพุทธศาสนา ป้อแม่คือพระองค์แรกของลูก ป้อกับแม่นี่นะ เพราะฉะนั้นเฮาจะต้องหื้อก๋านเคารพยำเก๋ง เลี้ยงดูเปิ้น หื้อเปิ้นได้มีความสุขก๋ายสุขใจ๋ ถ้าใผทำอะหยังกับป้อกับแม่อย่างใดเนี่ย ในอนาคตเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นเกยอู้ไว้ว่า ลูกเต้าเหล่าหลานเกยทำกับมันอย่างอั้นน่ะ ไอ้หนู อันนี้ก็เป๋นสิ่งตี้เปิ้น คนเฒ่าคนแก่เปิ้นอู้ไว้ ใผเยียะกับป้อกับแม่เนี่ย ดีอะ ได้บุญ ปี้น้องต้านผู้ฟัง ใผทำกับป้อกับแม่บ่ดี ผลกรรมมันมี จะมาตอบมาใซ้มาแตน ป้อแม่เฮาเนี่ย ถ้าเปิ้นต๋ายไปเหีย ห่อข้าวเซาะหาวันค่ำก็บ่มีใผเหมือน และแถมกำนึ่ง ปี้น้องต้านผู้ฟัง ไฟในอย่านำออก ไฟในอย่านำออกนั้นมีความหมายว่า อย่านำเอาเรื่องภายในบ้านของตนเอง ไปอู้หื้อเปิ้นคนอื่นฟัง เรื่องภายในครอบครัวของตนเอง จะนำไปอู้หื้อเปิ้นคนอื่นฟัง เยียะหยัง อู้เปิ้นฟังเยียะหยัง มันเป๋นเรื่องภายในครอบครัวของตนเอง อู้ไปแล้วใผจะมาจ้วยตั๋วเองได้ อันเนี้ยเปิ้นฮ้องว่าเอาไฟในบ้านของตั๋วนะออกไปตังนอก มันมีแถมกำนึ่งตี้เปิ้นว่าเปิดเสื้อเปิ้นหันหลัง ไปอู้เรื่องของตั๋วเปิ้นฟังหมด มีหลายคนนะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องจริง ถ้าเฮาปะเมียมันก็เล่าเรื่องผัวมันหื้อเฮาฟัง ถ้าเฮาปะผัวมันก็เล่าเรื่องเมียมันหื้อเฮาฟัง มันมีแต๊นะ ปี้น้องต้านผู้ฟัง เนี่ย คนเฒ่าคนแก่ สมัยปู่ย่าตายายบรรพบุรุษเฮา เปิ้นแต่งแต้มเขียนไว้ ว่าไฟในจะไปนำออก ไฟนอกก็จะนำเข้ามาในบ้าน หมายความว่า อย่านำเอาเรื่องตังนอกเข้ามาในบ้าน ตี้มันเป๋นเรื่องบ่ดีนะ หรือว่าเอามาอู้ในบ้านของตั๋วเก่าอะ ทั้งๆ ตี้ฮู้อยู่ว่ามันเป๋นเรื่องบ่ดี ก็เอามาอู้ในบ้านตั๋วเก่า คนอื่นมาได้ยินอาจจะก๋ายเป๋นเหตุ เป๋นเรื่องเป๋นราว หรือเป๋นตี้มาของก๋านทะเลาะวิวาทในครอบครัว หลายผู้หลายต้าน ปี้น้องต้านผู้ฟัง ตี้ไปเยียะก๋านทำงาน บางทีเครียดจากก๋านทำงานเนี่ย ปิ๊กมาพานคนตังบ้าน บรรดาคนตี้เคารพนับถือ คนตี้ฮู้จักกั๋น เขาจะมักจะบอกว่า โอ้ เวลาเยียะก๋านทำงานน่ะ ป้อหลวง อันใดตี้มันเครียด บางทีทำบ่เสร็จ เฮาก็เอาก๋องไว้โต๊ะหั้นน่ะ บ่ต้องเอาใส่ใจ๋แล้วปิ๊กมาบ้าน ก็มาพักผ่อนเนาะ ถ้าเฮาเก็บใส่อกใส่ใจ๋มาเถิงบ้านก็ได้อารมณ์บ่ดีละ ใผอู้ผิดหูก็ทะเลาะเบาะแว้งกั๋น อันนี้คือไฟตังนอก ความขุ่นข้องหมองใจ๋ อารมณ์เครียด อารมณ์หงุดหงิด จะไปเอามาตวย เอาละไว้หั้น ข้อตี้สาม จงหื้อปั๋นสิ่งของ หรือว่าแก้วแหวนเงินคำ หรือว่าอะหยังก็แล้วแต่นะ ของของเฮาเนี่ย แก่คนตี้ควรหื้อ ปี้น้องต้านผู้ฟัง เฮาต้องดูความจ๋ำเป๋นของเปิ้นตวย ว่าเปิ้นมีความจ๋ำเป๋นจะต้องใจ๊อะหยัง ก๋านจ้วยเหลือคนเนี่ย บ่ใจ้ว่านับได้นับนี้ไปเลยนะ บางทีผ้าห่มเปิ้นมีเต๋มตู้อะ มีตึงผ้านวม มีตึงผ้าห่ม ก๋าโบตั๋น ก๋านั่นก๋านี่ มีหั้นหมดเต๋มตู้หั้น ห่มตึงบ่เสี้ยง เฮาเอาไปหื้อเปิ้นแถมเนี่ย ฮ้องว่ามีความจ๋ำเป๋น มันมีความจ๋ำเป๋น เพราะฉะนั้นจะต้องหื้อของตี้เปิ้นจะใจ๊ หื้อของตี้เปิ้นจ๋ำเป๋นจะต้องใจ๊แล้วเปิ้นบ่มี ประมาณเนี้ย เฮาต้องดูว่าเฮาจะหื้อปันอะหยังตี้ควรหื้อ หื้อแล้วเปิ้นเอาไปใจ๊ประโยชน์ได้ ข้อตี้สี่ บ่ควรหื้อสิ่งของ หรือว่าแก้วแหวนเงินทองกับคนตี้บ่ควรหื้อ บางรายอะ ปี้น้องต้านผู้ฟัง ยามตกอับ แป๋งหน้าต๋าเศร้าสร้อย มาขอความจ้วยเหลือ บ่ากองเปิ้นจ้วยเหลือไปแล้ว บ่เป๋นกุณ อย่างอี้ก็มีน่ะ ข้อตี้ห้า ควรนอนหื้อเป๋นสุข ถ้าเป๋นลูกแม่ญิง หรือลูกสะใภ้ บ่ดีนอนก่อนป้อผัวแม่ผัว หรือนอนก่อนผู้เป๋นป้อเป๋นแม่ของสามี ถ้าเป๋นลูกเขย หรือว่าลูกจายเนาะ โบราณเปิ้นว่าบ่ควรจะนอนก่อนป้อเมียแม่เมีย อันใดตี้ควรเยียะควรทำ อันใดตี้ควรเก็บ ก็เก็บก็เผี้ยว ทำอะหยังอะหยังหื้อมันเรียบร้อยเหียก่อน แล้วก็ค่อยเข้านอน ข้อตี้หก ควรกิ๋นหื้อเป๋นสุข ถ้าเป๋นลูกสะใภ้ หรือว่าลูกญิง ก็บ่ควรกิ๋น กิ๋นอะหยังอะหยังอะ หรือว่ากิ๋นข้าวกิ๋นน้ำกิ๋นอะหยังก็แล้วแต่เต๊อะ กิ๋นก่อนป้อผัวแม่ผัว ถ้าเป๋นลูกเขยหรือว่าลูกจาย ก็บ่ควรกิ๋นข้าวหรือว่ากิ๋นอะหยังอะหยังก่อนป้อเมียแม่เมีย กิ๋นอะหยังเนี่ยหื้อผ่อ ผ่อเปิ้น จะไปหันแก่กิ๋น จะไปกั๋วเสียเปรียบป้อเมียแม่เมีย ประก๋านสำคัญจะไปด่าเมียส่องหน้าป้อเมียแม่เมียน่ะ ปี้น้องต้านผู้ฟัง อันนี้คนแต่ก่อนเปิ้นว่า ก็เดี๋ยวป้อแม่มาตัดใจ๋เนาะ ข้อตี้เจ็ด ควรนอบน้อมต่อเตวดาในบ้าน เตวดาในบ้านก็คือป้อเมียแม่เมีย ป้อผัวแม่ผัว หรือว่าป้ออุ๊ยแม่อุ๊ย ควรหื้อความเคารพยำเกรง อ่อนน้อม เจื้อฟังกำสั่งสอนของป้อและแม่ ป้ออุ๊ยแม่อุ๊ย หื้อปฏิบัติเปิ้น หื้อเปิ้นได้มีความสุข เพราะป้อแม่ ป้ออุ๊ยแม่อุ๊ย ต้านเป๋นเตวดาในบ้านนะ ต้านเป๋นเตวดาในบ้าน ถ้าใผผู้ใดประพฤติปฏิบัติ ดังตี้กล่าวมาแล้วนั้น โบราณอาจ๋ารย์ต้านได้กล่าวไว้ว่า จักอยู่เย็นเป๋นสุข หิมาก๊าขึ้น อายุมั่นยืนยาว 100 ป๋ายปะเน่อ อันนี้เป๋นกำตี้ปู่ย่าต๋ายายป้อแม่ บรรพบุรุษของเฮาเนี่ยเปิ้นสอนไว้ เปิ้นจะสอนกู้ผัวตั๋วเมีย หรือว่ากู้บ่าวสาว หรือคนตี้จะเอา หรือว่ามาอยู่ตวยกั๋นใหม่ๆ เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะเอากำเยียะมาสอนนะ มีกลอนบทนึ่ง ตี้คนในสมัยโบราณเปิ้นว่า ปากเป๋นเอก เลขเป๋นโท หนังสือเป๋นตรี เนาะ มีปั๋ญญาบ่เสียหลาย ถ้าฮู้มาก บ่มีปากลำบากต๋าย มีอุบาย แต่อู้บ่เป๋นก็ปุยกั๋น เถิงเป๋นครู ฮู้วิชา มีปัญญามาก บ่ฮู้จักใจ๊ปาก เถิงจะมีความฮู้มากก็เปล่าต๋าย อันนี้เป๋นกำตี้ต้านผู้ฮู้เปิ้นแต่งแต้มเขียนไว้ ปี้น้องต้านผู้ฟัง รสพระธรรมกำสอนเป๋นเสมือนน้ำติ๊บ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านะ ปี้น้องต้านผู้ฟัง แม้นใผจะเอามาถ่ายทอด เอามาสั่งมาสอน เอามาบรรยาย เอามาอู้หื้อฟัง เหมือนว่าเฮาได้ชโลม ได้พรมน้ำทิพย์ สะล้างความเศร้าโศก หรือว่าขจัดความหมองจิตนะ ความหมองจิตหมองใจ๋นี่หายไป พระสงฆ์ทำหน้าตี้เป๋นเหมือนจิตแพทย์ คอยเยียวยาฮักษาโรคตางใจ๋นะ พระสงฆ์เถระครูบาอาจ๋ารย์นี่เป๋นหมอใหญ่กำแล้ว คนบ่สบายใจ๋เข้าไปหาเปิ้นก็จะเอาน้ำธรรมกำสั่งสอนองค์สัมมาสัมพุทธเจ้านำมาอู้หื้อฟัง เต้ากับว่าคนฟังคนนั้นน่ะได้ประพรมน้ำทิพย์ วัดวาอารามเนี่ย ปี้น้องต้านผู้ฟัง เป๋นสถานตี้สงบ เป๋นสถานตี้สงบ กั๋นใผได้ไปพักอยู่ในวัดวาอาราม ก็ม่วนอกม่วนใจ๋ หรือว่าทำหื้อจิตใจ๋สงบนั่นเอง จะเยียะจะทำอะหยังก็จ้าง ถ้าทุกคน มาผ่อละติ ติเปื้อก่อ ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า เหมือนมีบ่อทองคำว่ะ จะเยียะจะทำอะหยังก็ต๋ามเต๊อะ ปี้น้องต้านผู้ฟัง ถ้ามีคนหลายคน คนฮู้เนี่ย เข้ามาหามาติติงว่า อันนั้นควรเยียะอย่างอี้ อันนี้ควรเยียะอย่างอั้น แล้วมันจะดีอย่างอี้ ดีอย่างอั้น เปิ้นฮ้องว่าติเปื้อก่อ โบราณอาจ๋ารย์กล่าวว่าเหมือนมีบ่อทองคำ ตรงกั๋นข้ามกับเฮาจะเยียะจะทำอะหยัง ถ้ามีคนมาคอยแนะนำ มาแนะนำว่า โอ้ อย่างอี้ท่าจะดีเน่อ ข้อเนี้ยเหมือนได้ฟังธรรมร้อยกั๋นนี่ลูก ถ้ามีคนมาแนะนำนะ ชีวิตของคนเฮามนุษย์ ตี้เกิดมาอยู่ร่วมโลกเดียวกั๋นตึงวันตึงวันเนี้ย ปี้น้องต้านผู้ฟัง ทุกชีวิตจะหนีบ่ป๊นกับก๋านต่อสู้ เหมือนกำตี้ว่า ชีวิตคือก๋านต่อสู้ ต่อสู้กับวิถีของชีวิตของแต่ละคน ตี้หันๆ ก็คือต่อสู้กับภัยธรรมชาติต่างๆ ตี้เฮาทุกคนจะต้องหนีบ่ป๊น ก๋านต่อสู้ของคนมนุษย์เฮาแถมประก๋านนึ่ง คือก๋านต่อสู้กับมนุษย์ตวยกั๋น กับคนตวยกั๋นเนี่ย บ่ว่าจะเป๋นก๋านต่อสู้ตางด้านความกึ๊ดและปัญญานะ ประก๋านสุดท้ายคือก๋านต่อสู้กับเหตุก๋ารณ์ประจ๋ำวัน คนมนุษย์เฮาทุกชีวิต ปี้น้องต้านผู้ฟัง จะมีชีวิตตี้แตกต่างกั๋นไปนะ และจะต้องพบปะ ในสิ่งต่างๆ ตี้ย่อมจักเกิดขึ้นกับมนุษย์ของเฮา บ่ว่าดี บ่ว่าฮ้าย แต่ละคนเนี่ยจะหนีบ่ป๊น เพราะฉะนั้นในยุคปัจจุบันเนี่ย มันก็เลยทำหื้อเกิดปัญหาและอุปสรรคในก๋านพัฒนา ในก๋านพัฒนาในสังคมชุมชนนั้นๆ นะ เถิงวันเนี้ย มันเกิดจากอะหยัง เกิดจากนึ่ง ในสังคมทุกสังคม ปี้น้องต้านผู้ฟัง จะต้องมีคนหันแก่ตั๋ว อันตี้สองก็คือเก๋งกั๋วต่ออำนาจ อันตี้สามก็คือขาดความสามัคคี อันตี้สี่ก็คือมีทิฐิสูง อันตี้ห้าชอบตำหนิก้าคนอื่น อันตี้หกก็เป๋นคนตี้ชอบสงสัย สงสัยตลอด อันตี้เจ็ดแข่งกั๋นเป๋นใหญ่ อันตี้แปดอ่อนก๋านศึกษา เนี่ย อ่อนก๋านศึกษาเนี่ยสำคัญ คนมีปัญญานี่เฮาอู้กำสองกำมันฮู้เรื่อง คนตี้บ่มีก๋านศึกษานี่อู้ปากปอเป๋นปอด มันตึงบ่ฮู้เรื่อง ข้อตี้แปดเนี่ย อ่อนก๋านศึกษา ข้อตี้เก้า หวังก้าจะได้สินจ้างรางวัล อันนี้ก็สำคัญ ปี้น้องต้านผู้ฟัง ไปเยียะอะหยังตี้ไหนก็หวังว่าจะได้อะหยังจากเปิ้นน่ะ เมื่อใดถ้าเปิ้นบ่ได้หื้อสมใจ๋หวังอะ โขดละ ทำกำตึงบ่หันมาซ้ำอะ นี่เป๋นต้น จิตตี้สงบ หรือจิตตี้บริสุทธิ์มีสามประก๋านนะ มีสามประก๋าน จิตสะอาด นี่นึ่งละ อันตี้สองคือจิตสว่าง อันตี้สามคือจิตสงบ กำว่าอย่าเนี่ย ปี้น้องต้านผู้ฟัง มีกำว่าอย่าอยู่ห้าประก๋าน เปิ้นห้ามไว้นะ นึ่ง อย่าปากไว สอง อย่าใจ๋เร็ว หรือว่าใจ๋อย่าเร็ว อันตี้สาม อย่าฟื้นความเก่า อันตี้สี่ อย่าเอาเรื่องของคนอื่นมากึ๊ด อันตี้ห้า อย่ากึ๊ดอกุศล คือกึ๊ดบ่ดี กึ๊ดอกุศลคือกึ๊ดบ่ดี เปิ้นก็เลยเขียนว่า อย่าห้าประก๋าน อย่าห้าประก๋าน ประก๋านตี้นึ่งก็คืออย่าปากไว ประก๋านตี้สองใจ๋อย่าเร็ว ประก๋านตี้สามก็คือ อย่าฟื้นความเก่า ข้อตี้สี่ อย่าเอาเรื่องเก่ามาอู้ มากึ๊ด ข้อตี้ห้า อย่า กึ๊ดบ่ดี คืออย่ากึ๊ดอกุศล เนี่ย เปิ้นหื้อถือนะ ปี้น้องต้านผู้ฟัง ถ้าใผถือได้นี่ดีขนาด มีผู้ตี้เคารพนับถือหลายๆ ท่านหลายๆ คนบ่น จ่มอะ แหม ทำดีแล้วบ่ได้ดี บางเตื้อก็รำคาญ เลยตัดกำว่า ปมด้อยของก๋านทำความดีนั้น มันมีหลายประก๋าน เอาง่ายๆ พอจ๋ำได้ก็คือ นึ่ง ทำดีบ่ถูกตี้ สอง ทำดีบ่เถิงดี ก็เลยก๋ายเป๋นทำดีไปได้เพี้ย บ่ได้ดีสักกำ เพราะมันทำดีบ่ถูกตี้ ทำดีบ่เถิงดีนะ จ๋ำไว้เน่อ ปี้น้องต้านผู้ฟัง อันนี้เป๋นกำตี้คนแต่ก่อนเปิ้นแต่งแต้มเขียนไว้ ก็เอามาอู้หื้อฟัง กำอย่างอี้มันหาฟังยากแล้ว ในยุคปัจจุบันเนี่ย ละอ่อนบ่ฮู้ บ่ฮู้ แม้แต่เฮายังบ่ฮู้ ถ้าเฮาบ่ค้นหานี่ก็บ่ปะมัน อ่ะ มาฟังข่าว อันนี้เป๋นข่าวเกี่ยวกับวัยทองเนี่ย เปิ้นเขียนมาว่า สวัสดีปี้น้องตังหลาย ม่อนข้าจักขอกล่าวจี๊ขยาย จักขอบรรยายเป๋นสายเป๋นสร้อย เจิญฟังกอยแต่เก๊า จีวิตของคนเวียนวนแต๊เล่า เมื่อล่วงเข้าวัยทอง จับใส่ลางพ่องนั้น ผิวพรรณหม่นหมอง ลูกหลานประคองขึ้นกองล่องบ้าน บางคนนั้นหนาอู้จ๋าปากต้าน จ๋นลูกหลานรำคาญหนีละ จ่มจ่มแซ่มแซ่มตึงวัน รำพันสะปะ ปะใผก็อู้โวยวาย บางพ่องก็เจื้องจ๊า อู้หาก้าตังต๋าย คาบข้าวแลงงาย เบื่อหน่ายจ่มซ้ำ แก่ไปทุกทีบ่มีใผห้าม อายุอานามแก่แล้ว เมื่อเถิงวัยทองเฮาต้องเพลิดแผ้ว ทำใจ๋ผ่องแผ้วงามดี เข้าหาธรรมะเลิกละขัดสี สิ่งตี้อัปรีย์หื้อหนีอย่าใก้ ฮักลูกฮักหลาน วงวานเหนือใต้ อู้จ๋ากำใดม่วนเพาะ บ่ว่าภายในมีใจ๋สงเคราะห์ สอดเซาะเร่งสร้างตางบุญ ผ่านโลกมานัก จ้วยจักอุดหนุน มีใจ๋การุณก้ำจุนไปหน้า ใจ๊ประสบก๋ารณ์ยาวนานแก่กล้า หื้อถูกเวลาแน่ไซร้ พักผ่อนร่างก๋ายผ่อนคลายเข้าไว้ อย่าหื้อเหนื่อยไข้โรยรา ทุกวันค่ำเจ๊าอย่าได้โศกา จักจวนกั๋นมาอู้จ๋าปากต้าน พบปะสังสรรค์ปากั๋นต๋ามบ้าน ปะกั๋นต๋ามบ้าน มีก๋านมีงานม่วนนัก ออกก๋ำลังกั๋นหื้อมันคึกคัก ต๋ามหลักถูกต้องอนามัย เปื้อหื้อแก่จ๊ายืดอายุขัย มีคนวิจัยเอาไว้อย่างอี้ ถ้าหากคนเฮากระเป๋ากระปี้ รับรองว่าดีเลิศล้น เรื่องเหล้าบุหรี่หลีกหนีหื้อป๊น เป๋นก๋านเริ่มต้นดีงาม อบายมุขก๋องตุ๊กข์ขวางหนาม หื้อพยายามห้ามปรามลูกเต้า มุ่งทำความดีอย่ามีหม่นเศร้า เพราะอายุเฮานักแล้ว เข้าวัดเข้าวาบ่กล้ากาดแก้ว กึ๊ดเถิงแต่แก้วดวงงาม ไตรรัตนะองค์ตังสาม สมณะจีพราหมณ์อย่าหยามหมิ่นเล่น ปรับปรุงแก้ไขเดินไปต๋ามเส้น เจื้อในก๋รรมเวรเคร่งครัด ในโลกสังขาร ในโลกสงสารสังขารผูกมัด จ๋ำกัดขีดเส้นแนวตาง ก๋ำหนดจีวิตหมดสิทธิ์ขัดขวาง เฮาต้องปล่อยวาง อืดคางบ่ได้ ความแก่ชรามันเข้ามาใก้ จะหลบไปตางใดก็บ่ป๊น ความแก่ชราเนี่ย ปี้น้องต้านฟัง หนีไปตางใดตึงบ่ป๊น ตึงปะมัน หนีมันตึงบ่ได้ จะหลบไปตางใดบ่ป๊น เมื่อเถิงวัยทอง ต้องคิดค้นหาตางเริ่มต้นดีๆ แม้นอายุนักควรมีศักดิ์ศรี อู้จ๋าพาทีเป๋นตี้เจื้อได้ ลูกหลานนับถือยกมือน้อมไหว้ จะไปตางใดสมคิด ขอน้อมเจิญจวนหมู่เฮาญาติมิตร ทั่วทิศตี้ขึ้นวัยทอง ป โปรดร่วมกั๋นไว้ อย่าได้หม่นหมอง ประคับประคอง ปรองดองร่วมสร้าง อุดหนุนชมรมหื้อสมใฝ่อ้าง กึ๊ดหาแนวตางจ้วยก๊ำ ร่วมกั๋นจ้วยเหลือ เหมือนเรือลอยน้ำ จ้วยกั๋นถ่อจ้ำพายไป ขอเจิญเปื้อนป๊องปี้น้องใก้ไก๋ มีก๋านอันใดร่วมใจ๋เตื่อมตุ้ม งานหนักเป๋นเบา หากเฮาโอบอุ้ม เป๋นหมู่เป๋นจุมเรียบร้อย ขอเจิญเตวาทิศาใหญ่น้อย ติดต๋ามใฝ่ห้อยคุ้มครอง หื้อมีลาภะโภคะเข้าของ ทรัพย์สินเงินทองเนืองนองทั่วหล้า อายุยืนสดชื่นเก่งกล้า ก๋ำลังวังชาคึกคัก จะไปตางใดใผๆ ก็ฮัก ประจักษ์ทั่วหน้าล้านนา ขอจบเต้านี้เต้าอี้ก่อนแลนายเหย อันนี้เป๋นค่าวไวทอง ปี้น้องต้านผู้ฟัง ส่งมาจากใผบ่ฮู้ ปะลืมละ ลืมคนส่ง ก็มาอ่านหื้อกั๋นฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสารธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม ขึ้นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง ต้านใดตี้จะหื้อก๋านอนุเคราะห์เมตต๋า โอนสตางค์ทนุบำรุงสถานี ก็ไปได้ทุกธนาคาร ปี้น้องต้านผู้ฟัง แล้วก็ไปบอกหื้อเปิ้นว่า ขอโอนสตางค์ทนุบำรุงสถานีของวัดฝายหินหื้อหน้อยเต๊อะ อี้เนาะ บัญชีเปิ้นอยู่ธนาคารกสิกร สาขาถนนสุเตพ เลขบัญชี จดเน่อ 471 2 27 492 7 จดตันก่อ เดี๋ยวจะบอกกำรอบนึ่ง ก็มีความจ๋ำเป๋นตี้จะต้องแจ้งปี้น้องต้านผู้ฟังว่าเฮาจะต้องจ้วยกั๋นทนุบำรุงสถานี ถ้าบ่อั้นก็ดักปิ้งอะ บ่ได้ฟังกั๋นอะ มันดักไปจั้นเมินเป๋น 2 อาทิตย์ ป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์โทรหา เฮาก็บอก เออ สักอาทิตย์แล้ว ได้ 2 อาทิตย์ไปแล้ว โทรมาเดือด อะหยังดักปิ๊ดักปิ้ง โห แล้วว่าอาทิตย์นึ่ง บ่ได้ 2 อาทิตย์ก็บ่ได้ยินเสียงเนาะ ก็ต้องขอสุมาอภัยตวย ต้องมีก๋านทนุบำรุง ถ้าเฮาบ่ทนุบำรุงนี่ดักปิ้ง เดี๋ยวบ่ได้ฟังกั๋นละ ถ้าใผโอนเข้าไปแล้วก็แจ้งมาตางรายก๋านกำนึ่ง จะได้ประชาสัมพันธ์หื้อ ขณะตี้จัดรายก๋าน ปี้น้องต้านผู้ฟังสามารถโทรเข้าตี้โทรศัพท์หน้าเครื่องนี้ได้ 053110638 053110638 แต่ถ้าออกรายก๋านไปแล้ว ในขณะตี้บ่ได้จัดรายก๋านบ่ต้องโทรเน่อ เพราะมันตึงบ่มีใผฮับ เสี้ยงตางบ่ดาย มันดังสามเตื้อน่ะ แล้วก็เข้าแฟกซ์หมด เสี้ยงตางบ่ดาย แล้วก็มือถือ ถ้าใผมีไลน์ของป้อหลวง ใผมีเฟซมีไลน์นี่สามารถส่งสลิปใบตี้ต้านไปโอนเงินมาหื้อได้ ถ้ามันนักหนาปาป้าน ก็จะหื้อตางสถานีออกใบอนุโมทนาหื้อ ถ้ามันมอก 100 200 300 400 นี่ก็บ่ต้องออกก็ได้ และสำหรับต้านตี้ขอหนังสือมา ในหนังสือมันก็มีกำโอกาสขึ้นเต้าตังสี่ กำสมมาครัวตาน กำเวนตานนะ กำไหว้บารมี 30 ทัศ กำไหว้มหาปัตตมื่นหลวง กำไหว้พระสวดมนต์อิติปิโส หยังมีหั้นหมด มีค่าหั้นหลายบท ช่วงนี้บ่ได้เยียะเน่อ ปี้น้องต้านผู้ฟัง เนื่องจากว่าภาวะเศรษฐกิจก็บ่ค่อยดี บ่ได้แป๋ง มีคนขอมา สำหรับต้านตี้ฟังตางเฟซตางไลน์เนี่ย ฟังได้จากหลายพื้นตี้ทั่วประเทศ ก็มีปี้น้องตี้อยู่สีคิ้ว น่าจะฟังตางโทรศัพท์เนาะ เพราะมันฟังได้ทั่วโลก มันเป๋นรายก๋านตี้เผยแผ่เสียงและภาพไปทั่วโลก อันนั้นเปิ้นก็ขอหนังสือมา ถ้ายังฟังอยู่ หรือว่าใผตี้ฟัง ก็บอกหื้อเปิ้นกำว่าป้อหลวงบ่ได้เยียะเตื้อ บ่ได้แป๋งเตื้อ บ่ได้ทำเตื้อ หนังสือนะ ช่วงนี้มีแจก รอเข้าพรรษาแล้วก่อน ใก้แล้วเนาะปี้น้อง ใก้จะเข้าพรรษาละ จะเทศกาลเข้าพรรษาละ จะบ่ลืมไปวัดไปวา จวนลูกหลานไป จ้วยกั๋นนำเอาธรรมะเข้าหมู่บ้านสังคมชุมชน ทั่วโลก เปิ้นยกย่องว่าพระพุทธศาสนาของเฮานั้น สอนหื้อคนฮักกั๋น ทำหื้อคนฮักกั๋น ความสมัครสมาน ความสามัคคีจะเกิดขึ้นได้ก็ด้วยความฮักกั๋น อยู่ตวยกั๋นเหมือนปี้เหมือนน้องนะ เฮาจะต้องจ้วยกั๋นนะ ปี้น้องต้านผู้ฟังตังหลาย นำเอาธรรมะอันเป๋นกำสั่งสอนองค์สัมมาสัมพุทธเจ้านั้น เข้าบ้านเข้าจอง เข้ามาเป๋นข้อปฏิบัติ เอามาเสริม เอามาพัฒนานะ เอามาปรับแต่ง หื้อมันเข้ากั๋นกับก๋านประกอบสัมมาอาชีพ หื้อมันเข้ากั๋นกับจีวิตของเฮาตึงวันตึงวัน มันจะอยู่ได้ ฟังกำธรรม กิ๋นข้าวลำ นอนหลับ ถ้าไปฟังกำขี้เหล้า ผิดกั๋นตึงวันอะ มันอู้กำเก่า ตึงบ่แล้วบ่หาย อู้ลืมไปก็ลืมมา บ่ใจ้กะอู้เฮาผ่อมันเตียว เมาเข้า เมาเข้า เตียวไปตังหน้าถอยมาตังหลัง เตียวไปตังหน้าถอยมาตังหลัง อ่ะ มาฟังข่าว ของป้อคำอ้ายตุ้ยตา บ้านป่าตึง ต๋ำบลแม่ออน อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ อันนี้เป๋นข่าวเรื่องผู้หญิงไทยสมัยนี้หนอ พ่อรูปหล่อดีนักดีหนา แต่ว่าเสียวไส้กับเขาโซขา นุ่งสั้นนา นุ่งสั้นนั้นนา ล่อต๋าล่อหน้า หันแล้วน่าขัน อันเสื้ออันผ้า มีขายราคาบ่นัก ผ้าถุงคนเมือง เอามานุ่งเตียวสั้นปอโส มันมาจ๊าดนัก เป๋นปันๆ โหล อกแม่ปุทโธ อดผ่อบ่ได้ ขาดำขาขาว เสียวสาวแต๊ใบ้ ขาลายหันหมดพร้อมเสี้ยง รถเตียวถนน หนตางเลี่ยนเกี้ยง จนกั๋นลำเลียงล้มทับ เพราะว่าคนขับเมาผ่อขาพับ ของสาวสมัยปัจจุบัน อีโล อันนี้เรื่องลุงอดผ่อบ่ได้กะ โอ้ ยาวแต๊ยาวว่ะ และตั๋วหนังสือเปิ้นก็งามแต๊ แล้วตั๋วหนังสือมันติดกั๋น ปี้น้องต้านผู้ฟัง อ่านยากเว้ย อ่านยาก เอามาอ่านบทนี้ดีกว่า อันนี้เรื่องหยังวุ้นเน่อ ตั๋วหนังสือป้อจัดงามอะ แต่ว่ามาอ่านยาก ก็เดี๋ยวต้องเอาไปเกาก่อนเนาะ มันมีหลายฉบับนะ ปี้น้องต้านผู้ฟัง นักขนาดอะ นักขนาดอะ บ่ค่อยมีเวลามาเกาเฮ้ย เอาไว้โอกาสหน้าเนาะ ถ้ามีเวลาจะเอามาเกาเฮ้อ อ้าว ตอบปัญหาดีกว่า ตอบปัญหาจากคนฟัง ไหว้สาป้อหลวงสว่างเจ้า อีหลอ แม่ได้ติดต๋ามรายก๋านของป้อหลวงมาเมินแล้ว หลายปี๋เนาะ มีสาระดี มีคติสอนใจ๋ดี และก็ได้นำมาปฏิบัติได้ผลดีแต๊ๆ อยู่จุ่มเนื้อเย็นใจ๋ กิ๋นได้หลับ กิ๋นได้นอนหลับ บ่ฝันร้าย อยากจะหื้อป้อหลวง อยากเนาะ อยากจะหื้อป้อหลวงจัดรายก๋านไปเมินๆ ไปเมินๆ ขอไหว้สาป้อหลวง ได้ตอบข้อสงสัยหื้อแม่สักสองข้อ ข้อนึ่ง เปิ้นถามว่าตุงกระด้าง คือตุงอะหยัง อย่างใดเจ้า โอ้ ตะวานี่อ่านปะอยู่นะแม่ ตุงกระด้างเนี่ย อ่านปะอยู่ ตุงกระด้างเป๋นตุงตี้ทำด้วยไม้เน่อแม่เน่อ เป๋นไม้กระดาน เป๋นแผ่นแกะสลักลวดลายทึบ เปิ้นเอาสิ่วเนี่ยต้องสลุ สลุหื้อมันพดลาย หรือเขาฮ้องกั๋นว่าต้องลาย หื้อพดลายปุ้นลายเพะ เปิ้นฮ้องว่า เป๋นไม้แผ่นเนี่ยนะ เปิ้นฮ้องว่าตุงกระด้าง ข้อตี้สอง ไหว้สาถามแถมข้อเจ้า ตุงซาววาคือตุงอะหยัง ใจ๊ในงานอะหยัง ตุงซาววาคือตุงอะหยัง ใจ๊งานอะหยัง ตุงซาววา ตุงซาววาเนี่ย ปี้น้องต้านผู้ฟัง แม่คนตี้ถาม มันมีลักษณะเหมือนตุงใจ๋เนี่ย แต่มันมีความยาว 20 วา บางตี้ก็บ่เถิง จื้อมันบ่ดายโลด 20 วานะ ก๋านมาจะเอาไม้น่ะมาแป๋งเสามันนะ เถิง 20 วากั๋นนะ บางตี้บางแห่ง เปิ้นแป๋งบ่เถิง 20 วานะ แต่เปิ้นใส่จื้อว่าตุงซาววา เมื่อนำถวายแล้ว ก็จะใจ๊ประดับในวิหาร หรือว่าเอารอบวิหารนะ โดยเอาพาดกลับไปกลับมาหั้น ตี้ขื่อของวิหารเน่อ ปี้น้องต้านผู้ฟัง ขื่อตังข้างวิหาร รอบข้างวิหารนั้นก็ได้ กลับไปกลับมา เพราะว่าตุงนั้นมีความยาวเถิง 20 วากั๋นนะ สมัยก่อนเปิ้นมีความเจื้อว่าหมู่บ้านใด หรือว่าศรัทธาบ้านไหนวัดไหนเนี่ย บ่ถูกบ่ลงกั๋นเนี่ย ศรัทธาผิดหัวกั๋นติ๊กๆ นะ บ่ว่าป้องเหนือป้องใต้ ป้องตังหน้าวัด ป้องตังหลัง อยู่ดีสบายผิดหัวกั๋น สงสัยว่าคึดมันมาตกกับปี้น้องศรัทธาอีกอะ มาตกกับวัดกาอี้เนาะ เปิ้นก็เลยร่วมกั๋นกึ๊ดจ้วยกั๋นทำตุงซาววาเนี่ย ปี้น้องต้านผู้ฟัง ใผมีแก้วแหวนเงินคำก็เอามาหื้อมาฮอมกั๋นเปื้อนำถวายหื้อกับวัด ถวายกับวัดก็มีก๋านสืบจ๊ะตงจ๊ะต๋า เรี่ยไรปัจจัยกั๋นเปื้อทะนุบำรุงวัด เป๋นก้าน้ำก้าไฟอี้เป๋นต้น แล้วก็เอาตุงซาววาน่ะ รอบแวดวิหารหั้น อันนี้เป๋นกุศโลบายของก๋านทำบุญของคนสมัยก่อน แล้วก็ต่อมานี่ก็แป๋ไปละ ปี้น้องต้านผู้ฟัง แป๋งบ่เถิง 20 วาละ แต่ใส่จื้อ 20 วานั่นน่ะ นี่ก็ตอบเปิ้นแล้วเนาะ บ่ได้ อี่แม่มันขี้น้อยใจ๋เนาะ ถ้าบ่ตอบเดี๋ยวบ่ได้สตางค์เขาหมด เปื้อ กึ๊ดใจ๋ได้จะร่วมทะนุบำรุงสถานีสัก 10 บาท 20 บาท หัว อันนี้ก็เรื่องเล่าสืบต๋ามกั๋นมา เรื่องเล่าสืบต๋ามกั๋นมานี่คงบ่ตันเวลาละ เพราะว่าช่วงเจ๊าเฮาปะกั๋นละ บ่ายโมงมาเถิงบ่าย 3 แล้วก็ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี หื้อเวลาแถมน้อยนึ่งก็คือ 5 โมงเถิง 6 โมงแมลง แล้วทุกวันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม 9 โมงเถิง 10 โมงเมื่อคืนเน่อ อี่แม่เน่อ เฮาจะมาปะกั๋นทุกวันพฤหัส ตางสถานีวิทยุ FM 104.50 ของวัดฝายหิน คือสถานีตี้ปี้น้องต้านผู้ฟังฮับฟังอยู่ขณะนี้ วันเสาร์ 4 โมงเถิง 6 โมง วันอาทิตย์บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง ฟังสะปะสาระได้กู้อย่าง กำบ่าเก่า กำข้าว กำเครือ ช่วงนี้ก่ำลังอยู่ในก๋านเกาอยู่ ขั้นตอนของก๋านเกา ต้องมาเกาก่อนนะ ก็มาอ่านอย่างละอ่อนหัดอ่านหนังสือ เสือเฒ่าจ๋ำศีล ก็จะอู้สรุปหื้อฟังแหมหน้อย ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันฟังไหนบ่ได้ไหนนะ เจื้อใผแต๊ก็บ่ได้ ลองดูข่าวเต๊อะ ลองผ่อข่าวทีวีเต๊อะ ตะกี้นี่ใค่หลับก็เลยนั่งดูข่าวแหมหน้อย ข่าวอันนึ่ง ป้อเลี้ยงเนาะ ป้อเลี้ยง ไปนิมนต์หลวงพ่อตุ๊เจ้าตางภาคอีสาน บ่ใจ้ตางบ้านเฮานะ ข่าวตะกี้เนี่ย แต่ไม่เป๋นข่าวเมื่อใดบ่ตันได้ผ่อ เหตุเกิดวันหยังก็บ่ตันได้ผ่อ จ๋ำบ่ได้ ไปนิมนต์หลวงพ่อ ขอไปดูตี้หื้อหน้อย ผมจะซื้อตี้หั้นแล้วจะสร้างหมู่บ้าน ตุ๊เจ้าก็ไป ต๋นนิมนต์หรอก เปิ้นมานิมนต์ก็ไปก่ะ มีคนนำกลุ่มนึ่งเข้ามาหา มาหาเสี่ยป้อเลี้ยงคนเนี่ย ว่าบ่าเดี่ยวเนี่ย หมู่ผมคนเนี่ย ถูกหวยรางวัลตี้ 1 ว่ะ ถ้าเอาไปขึ้นเนี่ยจะได้เถิง 6 ล้านนู่น 6 ล้านก็ว่า 12 ล้านน่ะ แต่ว่ามันเอาไปขึ้นบ่ได้ เพราะเฮาเป๋นต่างด้าว จะมาขอขายหื้อป้อเลี้ยงนี่หรอ จะเอาเงินบ่นัก เอาสัก 200,000 ก็ปอละ อีโล ดู ตึง 6 ล้าน จะเอา 200,000 นะ ปี้น้องต้านผู้ฟัง ต่อกั๋นไปต่อกั๋นมา เอ้า บ่าเดี่ยวนี้ป้อเลี้ยงบ่ได้เอาเงินมาตวย แต่มีหนี้สักหมื่นเนี่ยจะมีอยู่ อ้าว จะขอต่อ จ่ายกั๋นสดๆ บ่าเดี่ยวนี้เลย ขอ 60,000 อ้อ ดู อ้างว่าถูกหวยรางวัลตี้ 1 ถ้าเอาไปขึ้นจะได้เงินเป๋น 6 ล้าน แล้วบ่าเดี่ยวนี้ต้องก๋านเงินด่วน เพราะเฮาเป๋นต่างด้าว เฮาไปขายบ่ได้ บอกหื้อใผก็บ่ได้ มันผิดกฎหมาย เพราะเฮาลักหนีเข้ามาในเมือง อีโล วิธีหากิ๋นมันน่ะ อ่ะ ตกลง 60,000 ก็ 60,000 ดู เงินตึง 6 ล้าน ลดหื้อเปิ้นเหลือ 60,000 บ่เป๋นหยังอะ บ่าเดี่ยวนี้ป้อเลี้ยงมีเงินมานี่หมื่น อีโล เหลียวหาตุ๊เจ้า หลวงป้อ ปอมีสตางค์ติดมาตวยพ่องก่อ มีสักเต้าใดเอามาลงทุนตวยกั๋นนี่หรอ โอ้ หลวงป้อก็กระลิกกระลิ่นฮับตานมา ตึงบ่เอาสตางค์ไปไหน เอาใส่ในถุงนี่ ไว้ในถุงเนี่ย จกออกมานับเป๋นมัดเป๋นมัด อ้อ ตึงหมดกั๋นมีอยู่ 50,000 เอาไปเต๊อะ อ๋อ เป๋นหยังก็เดี๋ยวผมจะยืมก่อน แล้วเดี๋ยวผมจะจัดสรรปันส่วนแบ่งหุ้นหื้อหลวงป้อเอาไปกึ๊ดวัดสร้างวา อีโล หลวงป้อก็ดีใจ๋ก็หื้อไป 50,000 เออ เป๋นว่ามันจุเปิ้น จุเปิ้นน่ะ จุตุ๊เจ้าก็มีนะ ปี้น้องต้านผู้ฟัง เขาบ่ใจ้กั๋วบาปกั๋วกรรม มีหั้นหมดนะ อันเนี้ย ผ่อข่าวติดต๋ามข่าวเน่อ กับไอ้คอลเซ็นเตอร์เซ็นเตอร์นะ จะหื้อมันฮู้ว่าเฮามีหยัง มันหาวิธีเอาจ๋นได้ บางคนนี่เป๋นครูเกษียณนะ ปี้น้องต้านผู้ฟัง เป๋นอาจ๋ารย์เกษียณซ้ำ ยังเสียฮู้มันน่ะ อันนี้สำคัญเน่อ ปี้น้องต้านผู้ฟัง หื้อระวัง คอลเซ็นเตอร์อย่างตังหลายเหล่านี้ อ้าว มาโอ้เถิงเสือเฒ่าจ๋ำศีล เสือมันเซาะหากิ๋นยากละ เพราะถ้าเขาได้ยินหรือว่าได้กลิ่นเสือ เขาตึงบ่ใก้แล้วลูก มันก็แต่งนอนจ๋ำศีลล่ะ หมู่หมาเอย นกเอย หยังเอย ตี้ฮู้ตี้หัน มันนอนจ๋ำศีลอยู่ บ่หัน บ่ได้ก็หันมันนอน ก็ไปถามว่า โอ้ เสือโคร่งมานอนอย่างนี้ โอ้ บ่าเดี่ยวนี้เฮาเป๋นเสือจ๋ำศีล เฮาบ่กิ๋นสัตว์ บ่กิ๋นเนื้อ บ่กิ๋นหยังละ เฮาจ๋ำศีลอย่า ตี้เฮานอนอยู่เนี่ย อู้เป๋นศีลเป๋นธรรม เป๋นอย่างเป๋นอย่างเนาะ ทีนี้หมาตั๋วนี้ก็ปิ๊กไปตี้อยู่ของต๋น ไปปะกระต่าย ปี้น้องต้านผู้ฟัง กระต่ายกับกวางผิดหัวกั๋น กระต่ายกับแปะผิดหัวกั๋น โอ้ สูมาผิดกั๋นอย่างนี้ มีปัญหาอันใดตี้แก้บ่ตก ไปหาเสือไป ไปหื้อมันกิ๋นนะก้า โอ้ บ่ได้ บ่ใจ้ บ่าเดี่ยวนี้เสือตั๋วนี้เปิ้นจ๋ำศีลละ ไอ้โน่ ไปหาเสือ เสือออกกลอุบาย นัดกระต่ายว่าหื้อมาพูกมาเจ๊าก่อนแจ้งเน่อ แล้วก็นัดแปะว่าหื้อมา มาเจ๊านั่นนะ ก่อนตะวันขึ้น อี้เนาะ ก่อนตะวันขึ้น นัดกระต่ายหื้อไปเจ๊าหื้อหน่อย พอกระต่ายไป บอกว่าเข้ามาใก้ๆ หูเฮาบ่ดี บ่ได้ยินถี่เนาะ กระต่ายเข้าไปใก้ กิ๋นกระต่าย ปี้น้องต้านผู้ฟัง กิ๋นกระต่ายเสร็จเรียบร้อย กะเดี่ยวแปะไปหมดละ บอกแปะเข้ามาใก้ๆ หูเฮาบ่ดี แปะเข้าไปใก้ เต็กกิ๋นแปะ เนี่ย เปิ้นฮ้องว่าเสือเฒ่าจ๋ำศีล เป๋นกุศโลบายมาเปรียบเทียบกับคนเฮาในยุคปัจจุบันเนี่ย โอ้ ฟังใผตึงบ่ได้ ปี้น้องต้านผู้ฟัง เจื้อใผนักก็บ่ได้ มันจั้งเสียความฮู้สึกตั๋วเก่า แก้วแหวนเงินคำยังหาได้นะ แต่ว่าจิตใจ๋ของคนเนี่ย เวลามันเสียอกเสียใจ๋ไปแล้ว มันหาหยังมาทดแทนยาก ปี้น้องต้านผู้ฟังก็ติดต๋ามฮับฟัง ตะกี้แม่แดงก็ไลน์มาฟังรายก๋านนี้อยู่เน่อ ก็ตั้งใจ๋ว่าจะอยู่กับปี้น้องต้านผู้ฟังไปจ๋นต๋ายอะ เอาจ๋นวันใดวันนึ่งมันมีคนฟังแล้ว ยั้งเนาะ ก็เป๋นรายก๋านตี้นำเอาสาระสะปะร้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากฟังสาระสะปะร้อยอันปันเรื่องจากตางสถานี ก็มาฟังขะโยมเก่ามาอู้มาเอ่ย คลายง่อมคลายเหงา ก็ได้ฮับก๋านอนุเคราะห์เมตต๋า หื้อดำเนินรายก๋านเมื่อคืนทุกวันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม ยกเว้นวันตี้ฝนตกฟ้าฮ้องนักๆ เพราะว่าบ้านป้อหลวงต้นไม้มันนัก กันมืดฝนก็เดี๋ยวไฟดับเลย ยกเว้นว่าฝนตกฟ้าฮ้อง ลมบ้าง ว่าบ้างนั้น บ่ได้ปะกั๋น แล้วก็ทุกวันเสาร์ 4 โมงเถิง 6 โมงแมลง วันอาทิตย์บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมงแมลง อู้ไปอู้มา ปี้น้องต้านผู้ฟัง เวลาหมดถำแล้ว เวลาหมดถำละ ก็ต้องขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอขอบคุณปี้น้องต้านผู้ฟังทุกคนทุกท่าน ตี้ติดต๋ามและหื้อก๋ำลังใจ๋ส่งไลน์มา ส่งไลน์มาบอกฟังอยู่เน่อ เนาะ แล้วก็ขอกราบขอบพระคุณ ขอกิ๋นข้าวลำนอนหลับ สุขก๋ายสุขใจ๋ ใผตี้บ่สบายก็หื้อหายไวๆ เน่อ จากกับผมป้อหลวงสว่าง ท่าจันทร์ ขอสวัสดีครับ